아침에 눈을 뜨자마자 재채기가 연달아 터졌다. 창문을 열었을 뿐인데 코가 간질거리고 맑은 콧물이 멈추지 않았다. 예전엔 감기라고 생각했다. 그런데 며칠이 지나도 그대로였다. 그때 알았다. 이건 감기가 아니라 알레르기성 비염이라는 걸. 병원을 찾았을 때 들은 말이 인상적이었다. 몸이 약해서가 아니라 면역이 과하게 반응하는 겁니다. 꽃가루, 진먼지 진드기, 반려동물 털, 곰팡이 같은 아주 흔한 물질에 코 점막이 예민하게 반응하면서 염증이 생긴다. 그래서 재채기, 맑은 콧물, 코막힘, 코 가려움이 반복된다. 특히 아침이나 먼지 많은 공간에 들어가면 증상이 더 심해진다. 문제는 여기서 끝나지 않는다. 코가 막히면 잠을 깊이 못 자고 낮에는 집중력이 떨어진다. 오래 방치하면 부비동염이나 천식으로 이어질 수도 있다고 한다. 내가 가장 먼저 바꾼 건 생활 습관이었다. 침구를 자주 세탁하고 환기를 하고 외출 후에는 코 세척을 했다. 약물 치료와 함께 환경을 관리하니 숨 쉬는 게 훨씬 편해졌다. 비염은 완치보다 잘 다스리는 병이라고 한다. 몸이 보내는 작은 신호를 무시하지 않는 것. 그게 건강의 시작이었다. 내용이 마음에 드셨다면 좋아요와 구독 부탁합니다.